އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު މިއަދު މި އައީ، އަޅުގަނޑަށް އިނގޭ މިންވަރަކަށް މިދިޔަ ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ، އަޅުގަނޑު މިހާރު އަދާކުރަމުންދާ ވަޒީފާޔާ ގުޅިގެން، އަޅުގަނޑަށް އިނގޭ މިންވަރަކަށް، ދައުލަތެއް، ސްޓޭޓެއްގެ ޓެކްސޭޝަން ނިޒާމާ، އަދި އޭގެ އިޤްތިޞާދު ހިނގާ ގޮތާ، އެކަމުން އަޅުގަނޑުމެންނަށް ކުރާ އަސަރާ ގުޅޭގޮތުން ކޮންމެސް މިންވަރަކަށް، މި ގްރޭޑް 10ގެ ކުދިންނާ އެކީގަ ވާހަކަ ދައްކާލަން ވެގެން. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ފިކުރުކޮށް މިއޮތީ ފުރަތަމަ ރަނގަޅު އިޤްތިޞާދެއްގެ ބޭނުމަކީ ކޮބާކަމާ ހުންނަންޖެހޭ، އެކަހަލަ އިޤްތިޞާދެއްގަ ހުންނަންޖެހޭ ކަންކަމަކީ ކޮބާތޯ އަޅުގަނޑުމެން ކުޑަކޮށް ވިސްނާލުން. ދެން ރަނގަޅޭ މިބުނެނީ ކަމެއް ރަނގަޅަށް މިވަނީ ރަނގަޅުވީމަ. ރަނގަޅަކީ ދެން ރަނގަޅުވުން، ހިތްހަމަޖެހުން، އުފާވުން، ހާސްކަމެއް ނެތުން، ރީތިކޮށް އުޅެވުން، ރަނގަޅުވުމަކީ ތަދު ނުވުން، އަނިޔާ ނުވުން، ގެއްލުން ނުވުން، އުނދަގޫ ނުވުން، ނުރަނގަޅު ކަންކަން ނުވުން ވީމަ މި ރަނގަޅުކޮށް ތިބެވޭކަމަށް މި އަޅުގަނޑުމެން ދެކިގެން މިއުޅެނީ. އެމަ އިޤްތިޞާދެއް ރަނގަޅުވަނީ ކޮންކަހަލަ ކަންކަމެއް އޭގެން ވީމަތޯ؟ އިޤްތިޞާދެކޭ އަޅުގަނޑުމެން މި ބުނަނީ ހަގީގަތުގަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ މައިގަނޑު، އެންމެ މައިގަނޑު ކަންކަމާ ގުޅޭގޮތުން އެއީ ތަކެތި ގަނެ ވިއްކުމާ، އާމްދަނީއެއް ހޯދުމާ، މަސައްކަތް ކުރުމާ، މިކަންކަން ރަނގަޅުވެގެން ދަނީ ކިހިނެއްތޯ މި ބަލަން ވެގެން އުޅެނީ. އިޤްތިޞާދެއް ރަނގަޅުވާ ކަމަށް އެންމެ ބޮޑަށް ދެކޭ އެއްކަމަކީ، އުފެއްދުންތެރިކަން، އެ ތަރައްގީވަމުން އަންނަ ވަރު، އުފެއްދުންތެރިކަން އެ އިޤްތިޞާދެއްގަ ހުރި މިންވަރު ބޮޑުވުން. އެކަންކަން މިވަނީ މިސާލަކަށް ވަޒީފާ އިތުރުވީމަ. އުފެއްދުންތެރިކަން އިތުރުވުމަކީ، މިއަދު ވަޑާންގެއެއްގަ އުފައްދަނީ ޖަހަނީ 10 މޭޒު. މިއަންނަ އަހަރު 15 މޭޒު ޖަހައިފިއްޔާ އެހެރީ ރަނގަޅުވެފަ. ދެން މިއަދު އެ 10 މޭޒު ޖަހައިގެން ލިބުނު އެއްޗަކަށްވުރެ ރަނގަޅު އެއްޗެއް މިއަންނަ އަހަރު ލިބުނީމަ، ދެން އެ ވަނީ ރަނގަޅު. އެ އުފެއްދުންތެރިކަން އެހެރަ ވަނީ ރަނގަޅު. ހަމަ ރަނގަޅު ކުރެވެނީ އެ އުފެއްދުންތެރިކަން ރަނގަޅު ވީމަ، 10 މޭޒު ޖެހުމަށްވުރެ 15 މޭޒު ޖަހަން ވެގެން ބޭނުންވާ މީހުންގެ އަދަދުވެސް އިތުރުވާނެ. އެހެން އޭރުން އެ ލިބެނީ މީހަކަށް ވަޒީފާ. މީހަކަށް ވަޒީފާ ލިބުނީމަ އޭނައަށް އެ ލިބެނީ އާމްދަނީ. ލިބުނީމަ އޭނަ ގަންނަނީ ފިހާރަޔަކަށް ގޮސް އޭނަ ގަންނަނީ އެއްޗެއް. ގަތީމަ އެ ފިހާރާގެ ވިކުރާ އިތުރުވަނީ، ރަނގަޅުވަނީ، އޭނައަށް ވަނީ، އެ ފިހާރަޔަށް ވަނީ ފައިދާ. ހަމަ ބުރެއްހެން އިޤްތިޞާދު ރަނގަޅުވީމަ، ބުރެއްހެން އެބަ ރަނގަޅުވޭ އެހެން ހުރިހާ ކަމެއް. ދެން، މިހާރު ރަނގަޅުވީމަ މިހާރު މިސާލަކަށް މީހެއްގެ އާމްދަނީ ރަނގަޅުވަނީ ދެއްތޯ؟ ދިވެހިން ލިޔަން ޖެހޭނެ. މިހާރު، އިޤްތިޞާދެއް ރަނގަޅުވުމަކީ ފެނޭތޯ؟ އަޅުން ލިޔުން ކިޔަން އިނގޭތޯ؟ އިނގޭ. ދެ ބައެއް ފަހަރު ގޯސްކޮށް ވެސް ލިޔެވޭނެ. މި އިޤްތިޞާދެއް ރަނގަޅުވާން ފަށަން، ރަނގަޅުވުމަށް ވާން މި ޖެހޭ ކަމަކީ، ރަނގަޅުވީމަ ދެން މި ބުނަނީ ވަޒީފާގެ ފުރުސަތު އިތުރުވުން. ހަމަ އެއާއެކީގަ ދެން އިޤްތިޞާދެއް ރަނގަޅުވީމަ، ތަކެތީގެ އަގު ތިރިވެފަ. އެހެންނު. މިހާރު މިކަން މިހެންވީމަ، ވަޒީފާގެ ފުރުސަތު އިތުރުވީމަ، ބައިވަރު މީހުންގެ އާމްދަނީ އިތުރުވަނީ. މި ބައިވަރު މީހުންގެ އާމްދަނީ އިތުރުވަނީ. މި ބައިވަރު މީހުންގެ ވަޒީފާ ބައިވަރު މީހުންނަށް ލިބުނީމަ ދެން އެމީހުންނަށް ލިބޭނެތާ އިތުރު ރުފިޔާ. ލިބުނީމަ، މީނަ އަނެއްކާ ގޮސް ގަންނަނީ އިތުރަށް ތަކެތި. ދެން އާމްދަނީ އިތުރުވީމަ މީހުން ތަކެތި އިތުރަށް އެ ފިހާރަތައް ގަންނަނީ. އެހެންވީމަ ފިހާރަތަކުގެ ވިޔަފާރި ރަނގަޅުވަނީ. ރަނގަޅުވީމަ އަނެއްކާ އޭނަ ވަޒީފާގެ ފުރުސަތު އިތުރު ކުރަނީ. އެހެންނު؟ ވިޔަފާރި ރަނގަޅު އަނެއްކާ އޭނަ ވަޒީފާގެ ފުރުސަތު އިތުރު ކުރަނީ. އަނެއްކާ އިތުރު ބަޔަކަށް އާމްދަނީ. މި އިޤްތިޞާދު ރަނގަޅުވީމަ މި ހަމަ ބާރަށް ހިނގަ ހިނގަ، ބާރަށް ހިނގަ ހިނގަ ހުންނަނީ. މިހިން ބާރަށް ހިނގަން ފެށީމަ، ތަކެތީގެ އަގަށް މިވާގޮތަކީ މިހާރު މިހިން ބާރަށް ހިނގަން ފެށީމަ، އެއްޗެއްގެ އަގު އެކުލެވިގެން މިއޮންނަނީ ޚަރަދާ ގުޅުވައިގެންތާ. އެހެންނު؟ އަގަކީ އެ ޚަރަދު ކަނޑާފަ އެއްޗެއް ހޯދުމަށް ލިބެންތާ. މިކަންތައް މިހިން ބާރަށް ވިޔަފާރިވެސް ބާރަށް ހިނގަން ފެށީމަ، ޚަރަދުތައް ވެސް ކުޑަވެގެން ދަނީ. ކަންކަން ކުރެވޭ މިންވަރު ވެސް އަވަސްވެގެން ދަނީ. އެހެންވީމަ، މުޅި ޖުމްލަކޮށް އަދި އިޤްތިޞާދު ރަނގަޅުވީމަ ވާ އެހެން ކަންކަން ވެސް އެބަހުރޭ. މިކަން މިހިން ހިނގަން ފެށީމަ، މިހާރު ވިޔަފާރި، ތަކެތި ގަންނަނީ. ސަރުކާރަށް ޓެކްސް ނަގަނީ މިތަނުން. އިނގޭ؟ މިހާރު ނަގަންވެގެން ޓެކްސެއް ނަގަނީ، ގަންނަ ކޮންމެ އެއްޗަކުން އެއްޗެއް. މިހާރު ވެއްޖެ އެއްޗިހި އިމްޕޯޓް ކުރީމަ ޓެކްސް ނަގާތާ، އިމްޕޯޓް ޑިއުޓީއަށް. އެހެންނު؟ އެމަ ވިޔަފާރި މިހިން ވަރުގަދަ ވީވަރަކަށް ސަރުކާރުގެ އާމްދަނީ އެބަ އިތުރުވޭ. އެ ސަރުކާރުގެ ދަރަނި ކުޑަވެފަ ސަރުކާރު އަތުގަ ހުންނަ ފައިސާ އިތުރުވީމަ، ސަރުކާރުގެ ޑެފިސިޓް ކުޑަވުމޭ އެ ކިޔަނީ ދަރަނި ކުޑަވީމަ ލިބޭ އެއްޗަކަށްވުރެ މިހިން ހިނގަން ފެށީމަ ސަރުކާރަށް ބައިވަރު އެއްޗިހިތައް ލިބޭ. ދެން ކޮންމެއަކަސް މިގޮތަށް ބާރަށް ހިނގަ ހިނގާ އޮއްވާ އަޅުގަނޑުމެން ހީކޮށްގެން ހުރީ. ދެން ޖީޑީޕީއަކީ ކޮބާކަން އިނގޭ ދޯ؟ ގްރޭޑް 10ގަ އިނގޭނެތާ ދޯ؟ އެހެންނު؟ ގްރޮސް ޑޮމެސްޓިކް ޕްރޮޑަކްޓް، އެ ގައުމީ އުފެއްދުންތެރިކަން. އެއީ މި ހުރިހާ އެއްޗެއް މިހިން، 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 މިހިން ހިނގަ ހިނގާ ހުންނަ އިރުގަ އެ އަދަދެއް ހޯދަން ވެގެން ބުނާ އެއްޗެއް. ދެން it's އީކުއަލް ޓު ކޮންސަމްޝަނާ، އިންވެސްޓްމަންޓްސާ، އިމްޕޯޓާ، އެކްސްޕޯޓާ ކަނޑާފަ އިނދޭނުންތޯ އީކުއޭޝަން. އަޅުގަނޑުމެން ހީކޮށްގެން ތިބީ ބޮލަކަށް ޖީއެންޕީއަށް މި ޖެހެނީ ދިވެހިންގެ ކޮންމެ މީހަކަށް ބޮލަކަށް، އިނގޭ، ކޮންމެ ބޮލަކަށް ޖެހެނީ ކޮންމެ އަހަރަކަށް 2844 ޑޮލަރު. އެ މަހަކަށް ކިޔާވަރެއް؟ ކަލްކިއުލޭޓަރު ކޮބާ؟ ޖައްސަވަލާ. މީތި ގުಣަކޮށްބަލަ މިހާރު އިންނަ ޑޮލަރު ރޭޓުންނާ އެހެން ގޮސް މަހަކަށް އަންނަ ރުފިޔާގެ އަދަދު ބުނެބަލަ. އިނގޭ، މިހާރު ކޮންމެއަކަސް އެ ރުފިޔާގެ އަދަދު ވާނީ ގާތްގަނޑަކަށް އަދަދެއް ބުނެބަލަ. ދެން އަވަހަށް ޖަހާ، އެހެންނޫނީ ގާތްގަނޑަކަށް އަދަދެއް ބުނަން ޖެހޭ. އަވަސް ކުރޯ. 40، އެއީ ދެން 12ން ގެއްލާ. އެ ކޮން އެކްސްޗޭންޖް ރޭޓަކުން ޖެހީ؟ ކޮން އެކްސްޗޭންޖް ރޭޓަކުން ޖެހީ؟ އޯކޭ. ޖެހީމަ ކިހާވަރެއް ވަނީ މަހަކަށް؟ މަހަކަށް ދެން 12ން ގެއްލާ. 3000؟ 3000، ދެން ގާތްގަނޑަކަށް 3700 ރުފިޔާ. އިނގޭ؟ މި ކޮންމެ މީހަކަށް ކޮންމެ މަހަކަށް ރާއްޖޭގެ މިއޮތް އިޤްތިޞާދުގެ މި ހިނގީމާ މިހާވަރު ޖެހެޔޯ. ލިބޭތަ؟ 3700 ރުފިޔާ މަހަކު؟ ނުލިބޭ. ނުލިބޭ. އެކަމް ލިބޭ. ކޮންމެ މީހަކަށް މިހާވަރު ލިބޭ. ދެން އެހެން މިކަން އޮއްވާ ފަހުން އަދި އަޅުގަނޑުމެންނަށް އިނގުނީ، ރާއްޖޭގެ އިޤްތިޞާދުގެ އަސްލު އަދަދަކީ މިވެސް ނޫން ކަން. ދާދި ފަހުން ޖީޑީޕީ ރީބޭސް ކުރީމަ މި އިނގުނީ، އެއީ އަސްލު އަދަދަކީ 4061. އޭރު މަހަކަށް ކިހާވަރެއް؟ އާދެ، 5200 ކިޔާނެ. މީ ކޮންމެ މީހަކަށް ލިބެން ޖެހޭ އެއްޗެއް. އިނގޭ؟ މީ ހަމަ ކޮންމެ މީހަކަށް ލިބެން ޖެހޭ 5200 ރުފިޔާ. ދެން އެކަމް ދެން މީގެ ދެރަކަމަކީ، މިހިންނެއް ނުލިބޭ. އިމްބެލެންސަސް ނުލާހިކު ގިނަ. މީ ރަނގަޅަށް ރީތިކޮށް ބެލެންސްކޮށް މީހުންނަށް ނުދަނީ، މި ފައިސާ ދުވަން ހުންނަ މަގުގަ ހުރަސް ކުރާތީވެ ތަންތަން. ރީތިކޮށް ދެވޭނަމަ ގޮސް ހަމަ އެންމެނާ ދިމާއަށް ރީތިކޮށް ދާނެ. ފުރަތަމަ އެކްސްޗޭންޖް ރޭޓް ކަނޑައެޅުމުގަ ސަރުކާރުން ބޮޑު އަގެއް ޖަހާ ބުނަނީ މިއަގުގަ ނޫން އަގެއްގަ އެކްސްޗޭންޖް ރޭޓެއް ރުފިޔާއެއް މާރެއް ނުވާނެ. އެކަމް އެއީކީ ހަގީގީ އަގެއް ނޫން. އެކަމް ބާޒާރުގެ އެ އަގު ދިމާވާންވީ. ބާޒާރުގައި މީހަކަށް ޑޮލަރެއް ގަނެވޭ އަގަކާ، ގަންނަން ބޭނުންވާ އަގަކާ، އަނެއް މީހާ ރުފިޔާ ދޭން ހުރި އަގަކާ ހަމަ ޑިމާންޑާ ސަޕްލައިއަށް ލާގެން އެކްސްޗޭންޖް ރޭޓް ވެސް ކަނޑައަޅާ. އެކަމް މިވެނި ރޭޓެކޭ ކިޔާ ބުނީމަ ދެން މިހުންނަނީ ހަރުލާފަ. ދެން އެދިމާލަކުންނެއް އެކްސްޗޭންޖް ރޭޓަކަށް ދެވޭކަށް ނެތް. އެހެންވީމަ މަސް ބާނާ މީހަކަށް އޭނަގެ މަސް އެއީ ބޭރަށް ވިއްކާ އެއްޗެއް. އޭނަ ލިބެނީ ޑޮލަރު ރުފިޔާ. 12.85އެކޭ ކިޔާފަ އޭނަޔަށް މަހަށް އަގު ދެއްކީމާ، އަސްލު އެކްސްޗޭންޖް ރޭޓަކީ 15.42 ކަމަށް ވަންޏާ، ވަރަށް ބޮޑު އެއްޗެއް އޭނަޔަށް ގެއްލުނީތާ. އެހެން އޭނަޔަށް ލިބުނު ވަރަށް ބޮޑު ގެއްލުމެއް އެއީ. އެކަމް މިހާރު 12.85، 12.85އަކަށް ރާއްޖެ ބޭރަށް މިސާލަކަށް މަސް ކިލޯއެއް މި ވިއްކަނީ މިސާލަކަށް، ބަލަން ހިނގާ ހަމަ ރީތިކޮށްލާ 1000 ޑޮލަރަށް ޓަނެކޭ. ފަސޭހަކޮށްލަން. އޭރުން ކިލޯއެއް އެއުޅެނީ ކިހާވަރަކަށް؟ އޭރު ކިލޯއެއް އެއުޅެނީ ކިހާވަރަކަށް؟ މި ގިނަނީ 1000 އެތި. 1 ޑޮލަރަށް. އެހެންނު؟ 1 ޑޮލަރަށް. މިހާރު 1 ޑޮލަރަށް މަސް ކިލޯއެއް. ދެން އެއީ ކުރީގަ ވެއްޖެ އަޔަ މަސް ކިލޯއަކަށް 12.85. އެކަމަ އަސްލު މި އެނގުނީ މަސް ކިލޯއަކީ 15.42ކަން. މި ތަފާތު މަސްވެރިޔާޔަށް ނުދީ ނެގީ އަހަރުމެން. އެއީ މި ތަފާތު މި ބުނަނީ، މި ތަފާތު ގެނެއްސިއްޔާ، އެ ބުނަނީ ބުއްދަޅުގެ އަގު ބޮޑުވެޔޭ 100، މިހާރު 205 ރުފިޔާއިން 225 ރުފިޔާއެއް. އިނގޭ؟ މީގަ ތަންކޮޅު ބޮޑުވިޔަކަސް ހެވޭ އަޅުގަނޑުމެން މި ބުނަނީ. ދެ ހެވެއްނު، އިނގޭތޯ؟ ހެވެއްނު، ހެވެއްނު. ދެ ބޮޑު ނުވި. އެކަމް މީދަ ތަންކޮޅު އަނެއް މީހާއަށް އެބަ ދެވެޔޭ. އިނގިއްޖެތޯ؟ އިނގިއްޖެތޯ؟ މިއޮއް ބޮޑު ތަނެއް މީ އަދި އަނެއްކާ ރާއްޖޭގެ މަސައްކަތް ކުރާ މީހުންގެ 40% މަސްވެރި. މިހާރު އެކެ އެކްސްޗޭންޖް ރޭޓް ބަދަ ހަމައަކަށް އައިސްގެން ފައިދާ ނުލިބުނީ ވަރަށް މަދު ބަޔަކަށް. އެހެންވީމަ ދެން އަޅުގަނޑުމެން މި ބަލަން މި އުޅެނީ މި 205ކުން މި 225އަށް އަރާފިޔޭ، އެވެސް ތިރިކުރެވެން އެބައޮތޭ. މި އެކްސްޗޭންޖް ރޭޓް މި 12.85 ހުރި އެއްޗެއް ތިރިކުރެވެން އެބައޮތޭ. އެކަމް ދެން ހަނދާން ކުރާތި، ތިރިކޮށްފިޔާ މަސްވެރިޔާ ގެއްލުން ވާނެ. ހަމަ ތިރިކުރާނެ މަސްވެރިޔާ ގެއްލުން ވާނެ. އެކަމް ތިރިކުރީމަ މިސާލަކަށް ރުފިޔާއިން މުސާރަ ލިބޭ މީހުން، އެއީ ސަރުކާރު މުވައްޒަފުން. އެމީހުން ވަރަށް ރަނގަޅުވާނެ. އެކަމް ހަމަ ގަދަޔަށް މަސައްކަތް ކޮށްފަ ލާރި ހޯދާފަ، ރަނގަޅަށް ވަރުގަދަ ރެސޯޓްތަކުގަ މަސައްކަތް ކުރާ މީހުން. މަސްވެރިން. އެމީހުންނަށް މީގެން އުނދަގޫވާނެ. މިކަހަލަ ކަންތަކުގެ ސަރުކާރު ނުބެހެން ވީއޭ. ބެހިފަ ނެޗުރަލީ އެ ދާ އަގެއްގަ ގޮސް ހުރީމަ ނިމުނީއޭ. އޭރުން އިނގޭނެ އަސްލު ބެލެންސް. އަދި ކޮންމެއަކަސް މި ފަރަގު އިނގޭތޯ؟ ދެން މީގެ މައްޗަށް މިއުޅެނީ 5200 ރުފިޔާ މި ޖެހެނީ. ޖެހޭއިރުގަ ދެން އަޅުގަނޑުމެންނަށް އިނގޭ އަނެއް ވާހަކަޔަކީ، މިހާރު ދާދި ފަހުން ބަލަން ފަށާފިން މިސާލަކަށް އިޖްތިމާޢީ ރައްކާތެރިކަމެއް ދޭންވެގެން، ސޯޝަލް ޕްރޮޓެކްޝަން ދޭންވެގެން ކިހާ ބައެއްތޯ ނިކަމެތިންނަކީ، ފަގީރުންނަކީ. މިހާރު މި އިނގެނީ ޔޫއެން އެ ބުނާ ޕަވަޓީ ލައިންގެ، ޔޫއެން އެ ބުނާ ޕަވަޓީ ލައިނަކީ 1 ޑޮލަރ އެ ޑޭ. އިނގޭތޯ؟ މިހާރު އެއީ ދެން 15 ރުފިޔާ، ދުވާލަކަށް 15 ރުފިޔާ ނުލިބޭ ކިތައް މީހުން އެބައުޅޭ؟ ދުވާލަކަށް 15 ރުފިޔާ ވިއްޖެ މަހަކަށް ކިހާވަރެއް؟ 15، 30 ވީމަ. މިހާރު ދުވާލަކަށް 500 ނުލިބޭ ކިތައް، މަހަކަށް 500 ނުލިބޭ ކިތައް މީހުން، 1000 ނުލިބޭ ކިތައް މީހުން، 2000 ނުލިބޭ ކިތައް މީހުން، 3000 ނުލިބޭ ކިތައް މީހުން. އެހެންނު، މި ހިސާބުން މަތީގަ މިތިބި ހުރިހާ އެންމެންނަކީ ވަރަށް ބޮޑު ބޭއިންސާފެއްގަ ތިބި ބައެއްތާ. އެހެންނު، އެމީހުންނަށް ކޮންމެސް އެއްޗެއް އެބަ ހޯދަދޭން ޖެހޭނެ، އެމީހުންނަށް ލިބެން އެބަ ޖެހޭ. މުޅި އިކޮނޮމީއަށް، އިޤްތިޞާދަށް، ރާއްޖޭގެ މުއްސަނދިކަމަށް، ރާއްޖޭގެ ތަނަވަސްކަމަށް ބަލާ، މީ ވަރަށް ބޮޑު ފަރަގެއް، ވަރަށް ބޮޑު މައްސަލައެއް އެއީ. އެހެންވީމަ މި ބައްދުން ހަމަ އެއީ ވަރަށް ބޮޑު ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. މި ފައިސާ މިހާރަށްވުރެ ބޮޑަށް ބަހާލެވޭނެ ގޮތެއް ހޯދުމަކީ ހަމަ ކޮންމެހެން އަހަރުމެންނަށް މިހާރު މަޖުބޫރު ކަމެއް. އެހެންވީމަ ޓެކްސް ނަގަނީ. އިނގޭ؟ އެހެންވީމަ ޓެކްސް ނަގަނީ. ޓެކްސް ނެގީމަ ދެން ވާގޮތް. މިތަން އަދި ބޭންދިދާނެ. މިހާރު ސަރުކާރު އިނގޭ؟ މިފަހަރު އަރަބި، އުރުދޫއިން އެ އެޅުނީ އިނގޭ؟ އެ ފަސޭހައިން ޖަހާ. މިހާރު ދެން މި ވާގޮތަކީ މި ސަރުކާރުން އެބަ ކުރަން ޖެހޭތާ ދޯ ޚަރަދު. އެހެންނު؟ ސަރުކާރުން އެބަ ކުރަން ޖެހޭ ދުވަހުން ދުވަހުގެ ރިކަރަންޓް އެކްސްޕެންޑިޗަރ ޚަރަދު. އިނގޭ؟ މިއަށް ސަރުކާރުން ފައިސާ މި ހޯދަނީ. ފައިސާ މި. އިނގޭ؟ ފައިސާ ހޯދަނީ އެއްދިމާލަކީ ފައިސާ ޗާޕްކުރުން. އިނގޭ؟ ސަރުކާރަށް ލިބޭ އާމްދަނީ. ސަރުކާރުގެ އާމްދަނީ. އިނގޭ؟ އެހެން ނޫނިއްޔާ ދަރަނި. ސަރުކާރުގެ އާމްދަނީ މި ހޯދަނީ ޓެކްސް ނަގާ. ދެން ދުވަހުން ދުވަހުގެ މިހާރު މި ސަރުކާރުގެ މިއަށްވުރެ ޚަރަދު ބޮޑުވީމަ، އިނގޭ، މި ލިބޭ އާމްދަނީއަށްވުރެ ޚަރަދު ބޮޑުވި. މިހާރު މިސާލަކަށް މި ހިނގާ ބަލަ، މިހާ ތަނުން ކިހިނެއް އިމްބެލެންސެއް ދައްކާނީ؟ ކޮންމެއަކަސް މި ވާގޮތަކީ އެހެންވީމަ، މިއަކުންނެއް ސަރުކާރުގެ ހަރަދެއް ފުލެއް ނުބެލޭ. ދެން ސަރުކާރުން މި ހަދަން ޖެހޭ ގޮތަކީ އެއްގޮތަކީ މި ޗާޕްކުރުން. ޗާޕްކުރީމަ ރުފިޔާ ގިނަވަނީ. ގިނަވީމަ ރުފިޔާގެ އަގު ވެއްޓެނީ، ރުފިޔާގެ އަގު ވެއްޓުނީމަ ޑޮލަރުގެ އަގު މައްޗަށް ދަނީ، އޭރުން ކުރީގަ ފެނުނެއްނު ތަކެތީގެ އަގު ބޮޑުވެ އިންފްލޭޝަން އަންނަނީ. Too much money chasing too few goods އޭ މީހުން ބުނަނީ. މި ރުފިޔާ ޗާޕް ކުރީމަ. ދެން ކުރާ ކަމަކީ ރުފިޔާ ދަރަންޏަށް ނަގަނީ. އިނގޭ، މި ދަރަންޏަށް މި ނަގަނީ ބޭންކުން. އިނގޭ، މިހާރު ބޭންކުގަ މި ހުންނަ ފައިސާ، ޓްރެޝަރީ ބިލުން ބޭންކުން ސަރުކާރުން މި ނެގީ ދަރަންޏަށް 2 ބިލިއަން ރުފިޔާ އަހަރަކު. ދެން ބޭންކުގަ އަމިއްލަ މީހުންނަށް، އަމިއްލަ ވިޔަފާރިއަށް މިތަނަށް ދޭން އިންނަނީ މިހާ ކުޑަކުޑަ އެތިކޮޅެއް. އެނގިއްޖެތަ؟ މިއޮއް ބޮޑު ބައެއް އެކީގަ މި ދަރަނި މިހިން އައިސް މިތަނަށް ދޭން ވެގެން ބޭންކުގެ އަތުގަ ހުރި ހުރިހާ ފައިސާ، މި ހުރިހާ ފައިސާ ދަރަނި، ސަރުކާރުގެ ދަރަނި ދުވަހުން ދުވަހަކަށް ހަރަދު ފޫބައްދަން ވެގެން މި ހުރިހާ ލާރިއެއް ދަނީ މިތަނަށް. މި ހުރިހާ ފައިސާ ދަނީ މިތަނަށް. ދިޔައިމަ ހަމަ މި ދަންދަ ހަމަ މުސާރައަށް ބަދަލުވަނީ. މުވައްޒަފުންގެ މުސާރަ. އިނގޭ؟ މިތަނުން މި އަމިއްލަ މީހުންނަށް ދޭ ފައިސާ ބަދަލުވަނީ ކޯޗަކަށް؟ އިންވެސްޓްމަންޓަށް. ބޭންކުން ދޭ ފައިސާ، ބޭންކުން އަމިއްލަ މީހަކަށް ލޯނެއް ދިނީމަ އެ ފައިސާ ބަދަލުވަނީ އިންވެސްޓްމަންޓަށް. އެ ބަދަލުވަނީ ވަޒީފާގެ އާމްދަނީ، ވަޒީފާގެ ފުރުސަތަށް އެ ބަދަލުވަނީ އިތުރު އާމްދަނީއަށް. މިހާރު ބޭންކަށް ލާރި ނުދެވިގެން، އެމީހުންނަށް ވިޔަފާރިވެރިންނަށް ފައިސާ ނުދެވިގެން އެއުޅެނީ ސަރުކާރުން ފައިސާ ނަގާ ވަރު. މިއޮތީ ބޭންކު އަތުގަ ހުރި ވަރު. އޮބަ މިއޮއް ބައެއް އެކީގަ އެބަ ޖެހޭ ސަރުކާރުން ނަގަން. ދެން މިއޮތީ ބޭންކުން އަމިއްލަ މީހުންނަށް ދޭން އޮތް ލާރިކޮޅަކީ. ދެން އެހެންވެ ދުވަހުން ދުވަހުގެ ހަރަދު ފޫބައްދަން ވެގެން މި ނެގީމަ، މިކަމަށް މި އަންނަނީ ނުލާހާ ކުޑަ ކުޑަ އެތިކޮޅެއް. އެހެމަ އަމިއްލަ ވިޔަފާރިއެއް ކުރިޔަކަށް ނާރާ، އަމިއްލަ ވިޔަފާރި ކުރިޔަކަށް އެރީމަ، ވަޒީފާގެ ފުރުސަތު އިތުރެއް ނުވޭ، އޭރުން އާމްދަނީ އިތުރެއް ނުވޭ، އޭރުން ވިޔަފާރި އަނެއްކާ ދެން އޭރުން ހަމަ ރިވާސް ކޮށް ދަނީ، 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 ދަނީ. ހަމަ ޑައުންވަޑް ސްޕައިރަލްއެއްގަ ހަމަ ދާ ގޮތަށް އިޤްތިޞާދެއް ގޮސް ގޯސްވަނީ. އެމަ މި ތަނުން އަހަރުމެން އެބަ ޖެހޭ ކޮންމެސް މިހިން ހެދީމަ ވެސް ނުލާހިކު ގޯސް. ފައިސާ ޗާޕް ކުރީމަ. މިހިން ހެދީމަ އަދި އަމްދުން ގޯސް، އަމިއްލަ ވިޔަފާރިވެރިންނަކަށް ލާރިއެއް ނެތް. މިހިން ހެދީމަ. އެމަ ދެން ހެދެން އޮތް ގޮތަކީ ޓެކްސް ނެގުން. އެހެން މީސް މީހުން ވެސް ހަދާ ގޮތަކީ އެއީ. ކޮންމެ ގޮތެއް ވިޔަސް ސަރުކާރުގެ ހަރަދު އެބަ ފޫބައްދާން ޖެހޭ. އެމަ ޓެކްސް ނެގުމަކީ އެ ސަރުކާރުގެ ހަރަދު ފޫބެއްދުމަށްޓަކާ ޓެކްސް ނެގީމަ ވިޔަފާރިވެރިންނަށް އެންމެ ބޮޑު ފައިދާއެއް ވަނީ. އެމީހުންނަށް ބޭންކުން ލޯނު ލިބޭލެއް ރަނގަޅުވޭ. އެމީހުންނަށް މިތަނުގެ ރާއްޖޭގެ ބޭންކުން ލޯނު ވިޔަފާރިވެރިންނަށް ފަސޭހަ ނުލިބެނީ ސަރުކާރުން ހުރިހާ ލާރިއެއް ނަގާތީ. އެކަމް ޓެކްސް ނަގާގެން އެކަން ފޫބެއްދީމަ އެންމެ ބޮޑު ފައިދާ ވާނީ ވިޔަފާރިވެރިންނަށް. އަޅުގަނޑުމެން ހީކުރަނީތަ ވިޔަފާރިވެރިން ވަރަށް ރުޅިއަންނާނެ މިކަމަށް؟ ނާންނާނެ. ނާންނާނެ. އެމީހުންނަށް އޮތް ފައިދާ ހަމަ މާ ބޮޑުވާނެ. އެއީ، އެމީހުންގެ ވިޔަފާރި، މިއަދުވެސް ކޮންމެ ވިޔަފާރިވެރިޔަކު ވެސް ހަމަ ބޭނުންވާނީ ބޭންކުން ރަނގަޅު ލޯނެއް ލިބުން. ލިބުނީމަ އެމީހުންނަށް ރަނގަޅު އިންވެސްޓްމަންޓެއް ހަދާގެން އެމީހުން ރަނގަޅު ފައިދާއެއް އޭގަ ހޯދުން. ދެން ޓެކްސް މިގޮތަށް އަޅުގަނޑުމެންނަށް ސަރުކާރަށް ޓެކްސް ނެގިއްޖިއްޔާ، ޓެކްސް ނަގަން ފެށުނީމަ، ދުވަހުން ދުވަހުގެ ހަރަދު އޭރުން ދަރަނި ފޫބައްދާކަށް ބޭންކަކުން ދާކަށް ނުޖެހޭނެ. ހަމަ ބޭންކުން މިއޮން ހުރިހާ ފައިސާ އެކީގަ ދާނީ އަމިއްލަ ވިޔަފާރިއަށް. މި ހުރިހާ ފައިސާ މިވަގުތު ސަރުކާރުން އާންމުކޮށް ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 2 ބިލިއަނެއްހާ ރުފިޔާ އެބަ ނަގާ ބޭންކުތަކުން ކޮންމެ އަހަރަކު. ދެން ނެގީމަކާ އެ އާންމު ވިޔަފާރިއަކަށް ދޭނެ ފައިސާއެއް ނުހުރޭ ބޭންކުތަކުން. ދެން ބޮޑު ދޯނި ވެސް ބަނދެއް ނުއެއް ނިންމޭ. 10 ބުރީގެ ގެއެއް ވެސް ނުއެއް ނިންމޭ. ޔޮޓު ދޯންޏެއް ވެސް ނުއެއް ނިންމޭ. ރެސޯޓެއް ވެސް ނުއެއް ނިންމޭ. ދެން ނުނިންމުނީމަކާ ވަޒީފާގެ ފުރުސަތެއް ނުއެއް ނުކުމޭ. ރަނގަޅަކަށް ކަންކަން ހިނގައެއް ނުގަނޭ. ހަދަން ފަށާފަ ހުއްޓިފަ ހުންނަނީ. މިތަނުން އެބަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ކޮންމެހެނެއް ހަދާފަވެސް މިތަނުން އެބަ ނެއްޓެން ޖެހޭހެން. ޓެކްސް، ރާއްޖޭގެ ޓެކްސްގެ ނިޒާމް މި ބަދަލު ގެންނަން ވެގެން މި ފިކުރު މި ކުރަނީ މި ސަބަބަށް ޓަކާ. އިނގޭތޯ؟ އެ ބަދަލު ގެންނަން ވެގެން މިއުޅެނީ މިކަމަށް ޓަކާ. އެހެންވީމަ އެކަން ނުކޮށްނެއް ވާކަށް މީހުން ރުޅިއަޔަކަސް ވެސް އަދި ރުޅި އަންނާނެ ވެސް ކަމެއް ނެތް. ގޯހެއް މިއަކު ނެތޭ. އިނގޭތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ ގޯހެއް. ދެން އަޅުގަނޑު ހުންނަ ގޮތަކުން އަޅުގަނޑަކީ ކާކު ކަމަށް ވެގެން މީހަކަށް ގޯސް ވިޔަކަސް އަދި އެ މައްސަލައެއް ނޫންތާ. މި ކަމުގަ ގޯހެއް ނެތިއްޔާ. މި ކަމުގަ ގޯހެއް ފެނުނީމަ މިކަން ހުއްޓާލާނަން. އެއްވެސް މީހެއް މި ކަމުގަ އިން ގޯހެއް ދައްކަނީކީއެއްވެސް ނޫން. އަދި މި ކަމުގަ އިން ގޯހެއް އަޅުގަނޑުމެންނަށް އޮތީކީއެއްވެސް ނޫން. މިހާރު މި ނަގާ އެންމެ ބޮޑު އެއް ޓެކްސަކީ އިމްޕޯޓް ޑިއުޓީ. އިނގޭތޯ؟ މީގެން ސަރުކާރަށް މިހާރު މި ލިބެނީ 2 ބިލިއަން ރުފިޔާ. އިނގޭތޯ؟ 2 ބިލިއަން އަޅަން އިނގޭތަ؟ އަޅުގަނޑުވެސް ފަހުންނޭ އެނގުނީ. ހީވަނީ އެ ވަރަށް މަދު އެއްޗެކޭ. ވަރަށް ބައިވަރު ސުމެއް އެއީ. ވަރަށް ބައިވަރު ސުމެއް. އިނގޭތޯ؟ މި ސިގްނިފިކަންޓް ފިގާސް ޖެހީމަ ފަސޭހައީ ދޭއް ޖަހާލީމަ ނިމުނީމަ. މި އިމްޕޯޓް ޑިއުޓީއަކީ މިހާރު މިސާލަކަށް އިންޑިއާގަ ހުރޭނެ ދޯ މި އަނެއް އުއްދަނޑި ދިޔަ ފިލާ އެއްޗެއް މިހެން އިންނަ އެއްޗެއް ދޯ؟ މިތާ ޕެޑަލްއެއްލާ މިތަނުން އުއްދަނޑި ވަންނާނެ. ދެން މިތަނުގަ އިންނާނެ މިހެން އިންނަ ތައްޓެއް. އިނގޭ؟ މިހާރު މި ޓެކްސް ނަގަނީ މިތަނުން އިމްޕޯޓް ކުރާއިރު. އެ އިމްޕޯޓް ޑިއުޓީއެއް ނަގާތީ. އަޅުގަނޑުމެން މި ބުނަނީ އިމްޕޯޓް ކޮށްފަ މިތާ ކުރާ ކަމެއް ކޮށްފަ ވިއްކާއިރުގަ މިތަނުން ދެހެރޭ 3%. މިތަނުން މިހާރު މި ނަގަނީ މިތަނުން 20%. މި ވަރަށް އިންއެފިޝަންޓް ކަމެއް ކުރާ. މި ފުރަތަމަ ކަމަކަށް ސަރުކާރަކަށް ބައިވެރިނުވެވުނު މިއޮން ހުރިހާ ކަންތައް ތެރެއަކު ވެސް. ދެން އަނެއްކާ މިތަނުން ހުރިހާ ހަލާކުވި ބިހަކުން ވެސް ނަގާނެ. ހަމަ 20% ނަގާނެތާ، ހުރިހާ ދަގަނޑަކުން ވެސް، ހުރިހާ ފީވިލަ ކުޑިއަކުން ވެސް، ހުރިހާ ޕިލްފަރޭޖަކުން ވެސް، ހުރިހާ އެއްޗަކުން ނަގާނެ. ނެގީމަ މި އަސްލު މި ނުކުންނަ ތަނުން ދެހެރޭ. މަސައްކަތްކޮށް ނިންމާ ކޮށްފި ވިޔަފާރިއަކުން ފައިދާ ދެހެރޭ. މިއަށް މި ކިޔަނީ މިތަނުން ވީއޭޓީއެއް ނަގަން، ޖީއެސްޓީއެއް، ސޮރީ. ޖީއެސްޓީއެއް ނަގަން އިމްޕޯޓް ޑިއުޓީ ކަނޑާލާފަ. އިމްޕޯޓް ޑިއުޓީއެއް އެބަ ލިބޭ 2 ބިލިއަން އިމްޕޯޓް ޑިއުޓީ ނެގީމަ. އެހެންވީމަ މި ކިޔަނީ ޓީޖީއެސްޓީ. އެއީ ޓުއަރިޒަމް ހިދްމަތުންނާ އެ އެއްޗެހިން ނަގާ ޓެކްސެއް ސަރުކާރުން ބޭނުންވެ މިއުޅެނީ 6%. މީ ދެން ވަރަށް މައްސަލަ ޖެހޭ ކަމެއް އަޅުގަނޑު ދެފަހަރަކު އެއް އަދަދެއް ނުބުނާތީ ކަމަށް ބުނެ. އެނގޭތަ؟ މިހާރު އެކަން ހަމަ 6%. ދެން މީހަކު އައިސް ބުނާނެ ނޫނެކޭ ފަހެކޭ، 3.5އެކޭ، އެހެން، އެހެން، އެހެން. މި 6%. އިނގޭތޯ؟ އެއީ ޓުއަރިޒަމް. މި ޓުއަރިޒަމްގެ މި ދެން ޖެނެރަލް ޖީއެސްޓީއެއް ނަގަން ބޭނުންވަނީ 4%. ޖެނެރަލް ޖީއެސްޓީއެއް ނަގަން ބޭނުން. މި އަޅުގަނޑު ބޭނުން ވަނީ ހަރަދު ފޫބެދޭވަރު ކުރަން ސަރުކާރުގެ. ދެން މީހުން މަދެއް ނުކުރެވޭ. އެކަމާ އެހާމެ ރުޅިއާދޭ. މީހުން މަދު ކުރީމަ. މުސާރައެއް ކުޑައެއް ނުކުރެވޭ. އެމަ ހަރަދު ސަރުކާރުގެ ކުޑައެއް ވަރަށް ބޮޑު ބައި މިދިޔަ އަހަރުވެސް އެ ކުރީ އަހަރުވެސް މަސައްކަތް ކޮށްގެން ސަރުކާރުގެ ހަރަދުތައް ހަގީގަތުގަ މިހާރު އެހެރީ ވަރަށް ބޮޑުތަނުން ކުޑަ ވެފަ. ދެން ޖެހޭނީ ހަމަ އެއާ އެއްވާވަރުގެ އާމްދަނީއެއް ހޯދަން. ދެން ޖެހޭނީ ހަމަ އެއާ އެއްވާވަރުގެ އާމްދަނީއެއް ހޯދަން. އެހެމަ މި ނަގަނީ ޓުއަރިޒަމް ޖީއެސްޓީ ނަގަނީ ޓުއަރިސްޓް މީހާ އަތުން. ވިޔަފާރިވެރިޔާ އަތަކުން ނޫން އެ ނަގަނީކީ. ވިޔަފާރިވެރިޔާ އަތަކުން ނޫން. އޭނަ މި ޖެނެރަލް ޖީއެސްޓީ ނަގަނީ އާއްމު މީހާ އަތުން. ވިޔަފާރިވެރި މީހާ އަތަކުންނެއް ނޫން. އެކަމް ވިޔަފާރިވެރިޔާ އަތުން ނަގަމުން އައި 20% ހުއްޓާލި. ހުއްޓާލާ ޖެނެރަލް ޖީއެސްޓީއެއް މިތަނުން ނެގީ އޭރަށް ވިޔަފާރިވެރިޔާ ވެސް މާ ހެޔޮ އަގުގަ ދެވޭނެ. މި ދެ ޖީއެސްޓީ ނަގާފަޔާ، ދެން ބިޒްނަސް ޕްރޮފިޓް ޓެކްސެއް މި ނަގަނީ 15%. އެއީ 5 ލައްކަ ރުފިޔާއަށްވުރެ މަތިން އާމްދަނީ ލިބޭ މީސްމީހުން އަތުން. ވިޔަފާރީގެ ފައިދާއިން 5 ލައްކަ ރުފިޔާއަށްވުރެ ބޮޑު ފައިދާއެއް ނަގަންޏާ، އެ 5 ލައްކާގެ ކޮންމެ ރުފިޔާއަކުން 15 ލާރި. އެއީ ބިޒްނަސް ޕްރޮފިޓް ޓެކްސްގެ. 5 ލައްކައަށްވުރެ ގިނަވަންޏާ. ދެން ނަގަން ވެގެން މިއުޅެނީ އިންކަމް ޓެކްސެއް. އެއީ 30,000 އަށްވުރެ މަތިން ލިބުނީމާ، 3%އާ 9%އާ ދޭތެރޭ. މި ބުނި އެއްޗެއް އެނގިއްޖެ ދޯ؟ މި ބުނި އެއްޗެއް އެނގިއްޖެ. އެނގިއްޖެތަ؟ ނޭނގެ. މިހާރު މިސާލަކަށް 30Kއާ، ކޭއަކީ ހާހެއްކަން އިނގޭ ދޯ؟ އެ ދޭތެރޭ 3%. އިނގޭ؟ ދެން މިސާލަކަށް މި އަނެއް 51އާ ގޮސް 70އާ ކޮންމެސް ޕަސެންޓެއް. އެހެން ގޮސް ތިނަކާ ނުވަޔަކާ ދޭތެރޭ. އެހެން ގޮސް މިހާރު މިސާލަކަށް އޭނަޔަށް 9%. އެގޮތަށް ޕްރޮގްރެސިވްލީ އެގޮތަށް އެހެން ދާ ކަހަލަ ގޮތަކަށް ނަގާ ޓެކްސެއް ނެގުން. ދެން ވަރަށް ގިނަ ވާހަކަ ދެކެވިއްޖެ. އަޅުގަނޑަށް ފެންނަނީ މިހާރު ދެން ކުދިން ސުވާލު ކުރަން. އޭރުން އަޅުގަނޑަށް މި ވަރަކުން ޖަވާބު ދޭން. ދެން ސުވާލު ކުރަން ޖެހޭ. ނޭނގެ. ނޭނގުނީތަ މި ދެއްކި ވާހަކައެއް؟ ދެއްކި ވާހަކަ ނޭނގުނީތަ؟ އެނގިއްޖެ. ކޮންމެސް އެއްކުއްޖެއް ކިޔާދީބަ މި މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު މި ދެއްކި ވާހަކައެއް. ކީއްވެ ޓެކްސް ނަގަން ވެގެން މިއުޅެނީ؟ އަތްމައްޗަށް ނަގާ. ކީއްވެ ޓެކްސް ނަގަން ވެގެން މިއުޅެނީ؟ އެންމެ ފަހަރަ ވާހަކަ ދެއްކި. ނަގާބަ އަތްމައްޗަށް. ނަގާބަ އަތްމައްޗަށް. ދެން ޖަވާބު ދީބަ. ގަވަރމަންޓްގެ އިންކަމް އިންކްރީސް ކުރަން. މިހާރު ގަވަރމަންޓް އިންކަމް އިންކްރީސް ކުރަން ޖެހެނީ ކީއްވެގެން؟ ގަވަރމަންޓް އެކްސްޕެންޑިޗާ ފޫބައްދަވަން. ދެން ގަވަރމަންޓް އިންކަމާ އެކްސްޕެންޑިޗާ ދޭތި ނުގުޅުނީމަ ކިހިނެއް ވަނީ؟ ޑެފިސިޓެއް. ޑެފިސިޓް ބޮޑުވީމަ ކިހިނެއް ވަނީ؟ ޕްރައިސް އިންކްރީސް ވަނީ ޑެފިސިޓް ބޮޑުވީމަ. އެއީ ކީއްވެގެން؟ މިހާރު ވާގޮތަކީ government expenditure is greater than government income. އިނގޭ؟ އެހެންވީމަ އީކުއަލްސް މިހާރު އޭރުން އެ އިންނަނީ ޑެފިސިޓެއް. އިނގޭތޯ؟ ދެން މިހާރު މި ވާގޮތަކީ މި ޑެފިސިޓެއް އިނީމާ މީތި ޑެފިސިޓެއް ނެތީ މިސާލަކަށް. އިނގޭތޯ؟ ނެތްތަނެއް ކުރީގެ ޑެފިސިޓެއް އިނދެ، ޑެފިސިޓެއް ނެތީ. ޑެފިސިޓެއް ނެތުނީމާ މިހާރު މި ވާ އެއްޗަކީ އޭރުން ދަނީ ސަރޕްލަސް ރިޒާވް ބޮޑުވަމުން ބޮޑުވަމުން ގަވަމަންޓުގެ. ގަވަމަންޓުގެ ރިޒާވް ބޮޑުވީމަ، އެކްސްޗޭންޖް ރޭޓް ފްލޯޓް ވެފަ އޮތީމަ، ގަވަމަންޓަށް ބޭނުން އިރެއްގަ އައިސް ޑޮލަރު ވިއްކަން ފެށޭ، ނުވަތަ ރުފިޔާ ވިއްކަން ފެށޭ. އޭރު އެކްސްޗޭންޖް ރޭޓް ދަށްކޮށް މަތިކޮށް ހެދޭ. އިނގޭތޯ؟ ދެން އެކަމް ގަވަމަންޓުގެ ސުވާލަކީ ކޮންތަނެއްގެ އެކްސްޗޭންޖް ރޭޓް ބެހެއްޓީމަ ހެއްޔޭ؟ ރިޒާވްސްއަށް އަދި މި މަސްވެރިންނަށާ ރިސޯޓްތަކުގެ މަސައްކަތް ކުރާ މީހުންނަށާ މި ހުރިހާ އެންމެންނަށް އެންމެ ފައިދާ ވާ އެންމެ ރަނގަޅު ތަނަކީ ޕޮޒިޝަނަކީ ކޮބާހޭ؟ އެ ޕޮޒިޝަނަކީ މާކެޓް ދައްކާދޭ ތަނެއް. އެއީ އަޅުގަނޑުމެން މިހާރު އޭގެ ތެރޭ ސަރުކާރު ނުވަދެ ވީހާވެސް މާކެޓް ޑްރިވަން ގޮތަކަށް ގޮސް މި އަސްލުތައް ފެނުން ސަރުކާރުގެ ބޭނުމަކީ. ޓުއަރިސްޓުން އަތުން ޓެކްސްއެއް ނަގާ ވާހަކަ. ދެން އެ ޓެކްސް ނަގަންޏާ ޓުއަރިސްޓު ރާއްޖެ އަންނަލެއް މަދުވާނެތޯ ގިނަވާނެތޯ؟ އެ ކޯންޗެއްގެ މައްޗަށް ބިނާވަނީ އެކަން؟ އެ ވާނީ ޓުއަރިޒަމް ޓެކްސް. ނޫން. އައުމާ ނައުމާ ބިނާވަނީ ކޯޗެއްގެ މައްޗަށް؟ ނޯ، އިލާސްޓިސިޓީ. އެހެންނު، ދިވެހިރާއްޖޭގެ ޕްރޮޑަކްޓެއް ގަންނަން އޭގެ އިލާސްޓިސިޓީ ހުރީ ކިހިނެއްހޭ؟ މިހާރު މިސާލަކަށް މިއަދު މި ވިއްކަނީ 10 ރުފިޔާއަށް. ވިއްކަ ވިއްކަ ހުއްޓާ މިހާރު 100 ރުފިޔާ ވިއްކަ ވިއްކަ ހުރީ އިނގިރޭސިވިލާތުގަ. ހުއްޓާ މި ބުނަނީ 106 ރުފިޔާއަށް ހެދިއްޔޭ. އެއީ ރެސްޕޮންސިވް ހެއްޔޭ ޑިމާންޑަށް؟ އޭގެ ސަބަބުން ޑިމާންޑަށް އިފެކްޓް ކުރާނެ ވަރު އިށިން. އޭގެ ސަބަބުން ޑިމާންޑަށް އިފެކްޓް ކުރާނެ ހެއްޔޭ؟ އެހެން އެއީ ޓެކްސް ރޭޓް ޑިސައިޑް ކުރަނީ އެތަނަށް ބަލާ. އެހެންވީމަ މި ރޭޓަކީ ކޮމްޕެޓިޓިވް ދިވެހި ރާއްޖެ ކަހަލަ އެހެން ގައުމުތަކުގަ މި ރޭޓް ހުރި މިންވަރާ އެމީހުންގެ ހޮލިޑޭ، ދިވެހިރާއްޖެ ކަހަލަ ހޮލިޑޭ އެހެން ގައުމުތަކުގަ ވިއްކާ އަގާ، ދިވެހިރާއްޖޭގެ ޕްރޮޑަކްޓުގެ، ދިވެހިރާއްޖެ މި ވިއްކާ އެއްޗެއްގެ އިލާސްޓިސިޓީގެ މައްޗަށް ބިނާ ކުރަން ޖެހޭނެ. ދެން ދެގޮތެއް ވާނީ އޭރު. މި ބުނީ މާކެޓް، ޓުއަރިސްޓް ޕެކޭޖް ގަންނަ މީހާއަށް މިސާލަކަށް އެ މާ އަގުބޮޑުވެގެން އޭނަ ނުގަތީ. އެހެންވީމަ ދެން އޮންޓްރަޕްރެނިއަރ ޖެހޭނީ އެ ހިޓް ނަގަން. އޭނަ ޖެހޭނީ އޭނަގެ ހަރަދު ކުޑަކޮށްގެން ހަމަ 100ގެ ހިފަހައްޓަން. އެކަމް މިހާރު އެސްޓިމޭޓަކީ ދިވެހިރާއްޖޭގެ ޕްރޮޑަކްޓް އަދި މީއްޗި މި ޖީއެސްޓީ 25%ގެ ބެހެއްޓިޔަސް މީހަކު އަދި އެއްޗެއް ނެތް، މައްސަލައެއް ނެތްކަމަށް އަޅުގަނޑަށް އެޑްވައިސް އެބަ ދޭ ބައިވަރު މީހުން. އެކަމް އަޅުގަނޑަށް ހީވަނީ ދެން އިލާސްޓިސިޓީ މައްސަލަ ނުނުކުމޭ. ދެން އެހެންމަ 6%، ދެން އެކަ 25%އަކީ ހަމައެކަނި ބައެއް ގައުމު ވަރަށް ގިނަ މި ރާއްޖެ މި ނަގަނީ އެންމެ ކުޑަ ޓީޖީއެސްޓީ. އެންމެ ކުޑަ، އެންމެ ދަށްކޮށް ދުނިޔޭގަ ނަގާ ގައުމު މި އަޅުގަނޑުމެން މި ފަރަނީ. ދެން ރާއްޖޭގެ ފަރާތިއާ އެކީގަ. މިނިމަމް ވޭޖެއް ކިހާ ދުވަހު ތެރޭ ފެނިގެން ދާނެ؟ މިހާރު މިނިމަމް ވޭޖެއް ސެޓްވާން، ޑޮލަރުގެ މައްސަލަ ހައްލުވާން ކިހާ ދުވަހެއް ނަގާނެ؟ އިށީނެ. ފުރަތަމަ އެކައްޗަކީ ޑޮލަރުގެ މައްސަލަ ހައްލުވަނީ އެކަކަށް ހައްލުވެފަ އިންނައިރު އަނެކަކަށް އިންނަނީ މައްސަލައަކަށް ވެފަ. ޑޮލަރުގެ ކަންތައް. އިނގޭތޯ؟ އަޅުގަނޑު ދެންމެ މި ހަމަ ކިޔާ، އަޅުގަނޑު ދެންމެ މި ބުނި ވާހަކަ އަދި ރީކެޕް ކޮށްލާނަން. އިނގޭ؟ ޑޮލަރާ ގުޅޭ ގޮތުން. ޑޮލަރުގެ މައްސަލަޔާ ގުޅޭ ގޮތުން އެކެއްގެ މައްސަލައާ އަނެކެއްގެ ހައްލުކަމަށް ވެފަ މި އޮންނަނީ. އެކެއްގެ އުފާއާއި އަނެކެއްގެ ހިތާމަ. އެހެންނޫންތޯ؟ ދުނިޔޭގަ ހަމަ ހުރި އެއްޗިސް ހުންނަނީ އެއްވަރަކަށް. މައްސަލައެއް ނެތި. އެހެން ހަމަ ދެން އެއްތަނަކަށް ފިތާއި އަނެއްތަނަކަށް އަރާނެ، އަނެއްތަނަކުން ފައިބާނެ. އެނޫން އެއްޗެއް ނުވާނެ. 12 ރުފިޔާ 85 ލާރިއަށް އީކުއަލްސް 1 ޔޫއެސް ޑޮލަރ އޭ ބުނެގެން ތިބީމާ، މަސް ކިލޯއެއް އެއީ 1 ޑޮލަރަށް ވީމަ. އެހެންނު؟ ދެން މީތި އެއީ 15.42އަކަށް ވީމަ، ހަމަ މަސް ކިލޯއެއް ވަނީ 15.42އަކަށް. އެހެންނު؟ އެހެންމަ ޑޮލަރު ކަންތައް ރަނގަޅުތަ؟ އޭނަޔަށް ވަރަށް ރަނގަޅެއްނު ދޯ؟ އަނެއް މީހާޔަށް، މަހަށް ނުދާ މީހާޔަށް، މަސް ނުބާނާ މީހާޔަށް، ތަނެއްގެ ވަޒީފާގަ އުޅެފަ ޑޮލަރު ނުހޯދާ މީހާޔަށް، އޭނަޔަށް ޑޮލަރު ކަންތައް ވަރަށް ގޯސް. ހަމަ އަނެއް އަތަށް، ހަމަ އަނެއް އަތަށް އޭނަގެ ދިޔަ. އެއީ އޭނަގެ އެއްޗިހި އަގު ބޮޑުވި. އޭނަ ލާރި، ހަމަ އޭނަ މުސާރަ ލިބުން ވަރު ހަމަ ލިބުން، ހަމަ އޭނަ ލިބެނީ ހަމަ ކޮންމެ މަހެއް ނިމުނީމަ 1000 ރުފިޔާ. ސަރ، އަނެއް ފިޝިންއަކީ އަނެއް ޕްރައިމަރީ ސެކްޓާ އެއްޗެއް. ގައުމު މިހާ ޑިވެލޮޕް ކުރަމުން ދާއިރު ބޭނުންވާނެ ޕްރައިމަރީ ސެކްޓާ ދަށްކޮށްފަ ޓާޝިއަރީ ކުރިއަރުވާކަށެއް. އެހެންވީމަ އެ ފިޝިންއަށް އެހާ ބޮޑަށް ތި ސަމާލުކަން ދެއްވަނީ؟ ގައުމު ޑިވެލޮޕްވަމުން ހަމަ ދިޔަވަރަކަށް އަބަދުވެސް ޕްރޮޑަކްޝަނެއް އުފައްދާ އެއްޗެއްގެ މަތީގަ ބިނާވެގެން ނޫނިއަކާއެއް ޓާޝަރީ ސެކްޓަރެއް ނުވެސް އުފެދޭނެ. ޕްރޮޑަކްޝަނެއްގެ މައްޗަށް ބިނާވެގެން ނޫނިއަކާއި، ޕްރައިމަރީ އިންޑަސްޓްރީއެއް އޮވެގެނެއް ނޫނިއަކާއި، ދެން އަނެއް ޚިދުމަތެއް، އޯކޭ، މަސް ދޫކޮށްލާ، އައިޓީ ޕްރޮގްރާމް ދިޔުން. އިނގޭތަ؟ އެކްސްޕޯޓެއް. އެކްސްޕޯޓެއްގެ ވާހަކަ މި ދައްކަނީ. ހަމަ މަސް ނޫނަސް ވެސް ކޮންމެ އެއްޗެއް ވެސް އެކްސްޕޯޓް ކުރަންޏާ، އެކްސްޕޯޓް ކޮށްގެން، ޓްރޭޑް ކޮށްގެން ނޫނިއަކާއި ހިޔެއްނުވޭ މި ކަމުގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް ވަދެވި އުޅެވޭނެ. ދެން މި ވާގޮތަކީ އިނގޭތޯ، 1285އަށް ޑޮލަރެއް ލިބޭއިރުގަ، ލިބި ލިބި ހުއްޓާ އަޅުގަނޑުމެން ބޭނުންވީ އެއަށްވުރެ މާ ގިނަ ޑޮލަރު. އިނގޭތޯ، ބަސް އަދި އަޅުގަނޑުވެސް މި ބުނީ އެ 13 ދޭނެ. މައްސަލަ ނެތެއްނު. ދޭނެނު. ދެން ޖެހިގެން އައިސް ބުނީ 16. ހަމަ ދޭނެނު. ދެން އަނެއް މީހާ މި ބުނީ 17. ކޮންމެސް ހިސާބެއް އަންނާނެ ދޯ މިއަގުގަ ޑޮލަރެއް ގަނެގެން ވިޔަފާރި ކުރީމަ ފައިދާ ނުވާ ހިސާބެއް. އެހެންނު. އަންނާނުންތޯ؟ މިއަގަށް ޑޮލަރު ގަތީމާ ދެން މިސާލަކަށް އެއްޗީގެ އަގު ބޮޑުވެގެން ގޮސް އެއްޗީ ނުވިކެނީ. ނުވިކުނީމަ މިއަގުގަ ޑޮލަރު ގަނެގެނެއް ފައިދާއެއް ނުވާނެނު ވިޔަފާރި ކޮށްގެނެއް. އެހެންވީމަ އެއަގަކު ނުގަނެވޭނެ ޑޮލަރެއް. އެހެންވީމަ ޑޮލަރު ދެން އެހެން ސަރުކާރު މި ހެދި ގޮތަކީ މީގެ ބޭންޑެއް އެޅީ ގާތްގަނޑަކަށް މި ހިސާބުގަ. މި ދެތަނު. އެޅީމަ މި ފުރަތަމަ ދުވަހު މިހާ ހިސާބުގަ އުޅުނު. ދެން މިހާރު އެބަ މިހެން، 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 މިހެން. އަޅުގަނޑުމެން މި ދެކެނީ މި ތިރިވާނެ ކަމަށް. އެމަ ކޮންއިރަކުތޯ ޑޮލަރުގެ މައްސަލައަށް ހައްލެއް އަންނާނީ؟ އޭގެ ސުވާލެއްގެ އޭގެ ޖަވާބަކީ ގިނަ ދުވަސްވީމަ އިނގޭނެ އެހެރީ އެތާކަން ޑޮލަރު ހުރިތަން ސާފުވާނެ ބޮޑަށް. އޭރުން އެހެރީ އެ ތަނުގަކަން، އެ އަގުގަކަން އޭރަށް ބޮޑަށް އިނގެން ވަރާ. މިނިމަމް ވޭޖް. އާދެ. މިހާރު މިނިމަމް ވޭޖެއް މި ސެޓް ކުރާން މި ޖެހެނީ އެކަ 5000ގަ މައްސަލަ. 5000ގެ މައްސަލާގައި ޖީއެންޕީ ހުރީ މި ވަރުގައި. އެހެންވީމަ އެތަނަށް އެބަ، އެ ހިސާބަށް އެބަ ގެންނަން ޖެހޭ. ދެއްތޯ؟ ދެން މިހާރު މިނިމަމް ވޭޖެއް މިއަހަރު ތެރޭގަ ކަނޑައެޅޭނެ ކަމަށް މި ކިޔަނީ. މިނިމަމް ވޭޖެއް ކަނޑައެޅުނީމަ ކިހިނެއް ވާނީ؟ މިހާރު މިވާގޮތަކީ އެކްސްޕެޓްރިއޭޓް ލޭބާ އެއް މި ލިބެނީ ގާތްގަނޑަކަށް 300 ޑޮލަރަށް. އިނގޭ؟ އެއީ ކިހާވަރެއް؟ 4626 ދޯ؟ ކުރީގަ 1285 ވީމަ. މި މީހާ ގެންނަނީ މި މީހާ އަގުހެޔޮވީމަ. މި މީހާ ގެންނަނީ މި މީހާ އަގުހެޔޮވީމަ. ދިވެހި މީހާ މި މީހާ އެއްވަރަށް ވަޒީފާ، މި މީހާވުރެ މާ އަގުހެޔޮކޮށް. މިހާރު މިސާލަކަށް ދިވެއްސެއް ލިބެނީ، މި މީހާ ލިބެނީ 300އަށް. ދިވެއްސެއް މި ލިބެނީ 350. އިނގޭ؟ 400. އެއީ ކިހާވަރެއް؟ ކީކޭ؟ 100؟ ދެން 6000އޭ ކިޔާނީ. އިނގޭ؟ މިތަން ވެސް ކިޔާނީ ހަތަރެއް ފަހެކޭ. މިތަން ކިޔާނީ ހަތަރެކޭ. ހަތަރެއް އަށެކޭ ދޯ؟ ތިނެއް އަށް، ތިނެއް އަށް. މިހާރު މީނަ ދެނީ 6000ން. އިނގޭ ހަމަ 6000. މީނަ ދެނީ 3800. ދީދީ ހުއްޓާ 4500 ބަދަލުވި. އެކްސްޗޭންޖް ރޭޓް ޑީވެލިއު ވިނަމަ ދޯ މީނަގެ އަގު 6000ށް އަރާވަރަށް. އޭރަށް މީނަ ވަޒީފާ ލިބޭނެތާ؟ އޭނަ ލިބޭނެ އޭރުން އޭނަ ވަޒީފާ އޭނަގެ އަގު ބޮޑުވީމަ. މިހާރު ވެގެން މިއުޅޭ ގޮތަކީ، މީނަގެ އަގާ އޭނަގެ އަގަކާ ނޭޅޭނު. އެހެންނު؟ ދެން ސަރުކާރު މި ހަދާ އެއްޗަކީ މީނައަށް ޕްލަސް ޕްލަސް. މީނަގެ އަގު ގެންނަން މި ޖެހެނީ 6000އާ ހަމަޔަށް. އެހެންނު؟ އެހެންވީމަ އަދި އޭނަ ލާން ޖެހޭ މިތަނަށް 1500. ލީމަ އަހަން ލާނީ ދެ ގާތްގަނޑަކަށް 2000. އެހެންނު؟ އޭރު މީނަގެ ބަދަލުގަ މީނައެއްނު ނަގާނީ ދޯ؟ އެހެންނު؟ އެއީ މިނިމަމް ވޭޖެއް ކަނޑަ ނާޅާ މާކެޓް އޮޕަރޭޝަންސުން ލޭބަ ރަނގަޅު ކުރުން. އެކްސްޗޭންޖް ރޭޓް ދޫކޮށްލުން. އޭރު ދިވެހިންނަށް ވަޒީފާ ލިބެން ގިނަ. އޭރު ދިވެހިންނަށް ހަމަ މާ ގިނަ ވަޒީފާ ލިބެން. ދެން އަނެއްގޮތަކީ މިނިމަމް ވޭޖެއް ކަނޑައެޅުން މިއަށްވުރެން ހެޔޮކޮށް މަސައްކަތެއް ނުކުރެވޭނެ. އޭރު ބޭރު މީހުންނަކާ ދިވެހިންނެކޭ ނެތެއްނު ތަފާތެއް. އެހެންނު؟ ދެން މިއަށްވުރެން ހެޔޮކޮށް މަސައްކަތެއް ނުކުރެވޭނެ ބުނީމާ، އެއްކަލަ އިންޑަސްޓްރީއަށް މިއޮން މިންވަރަށް އަގުބޮޑުވެއްޖެނު. އެހެންނު؟ އިންޑަސްޓްރީ އަގުބޮޑުވެއްޖެނު، ލޭބާއިން މި މިންވަރަށް އަގު. އެހެންނު؟ ވީމަ ކިހިނެއް ވާނީ ދެން؟ އަގު މައްޗަށް ދާނެ. އެހެންނު؟ އެމީހުން ކުރާ މަސައްކަތް އެތާނގަ އިންނަ ސޭޓަށް ނުވަތަ ކިރާ މީހާޔަށް ނުވަތަ އުފުލާ މީހާޔަށް ދޭ މުސާރަ އަގުބޮޑުވީމަ އޭނަ ވިއްކާ އެތިން އަގުބޮޑުވާނެ. އެހެންނު؟ އެމަ ސުވާލަކީ ކޮންއިރަކުން ހެއްޔޭ މި ލޭބަ އަގުބޮޑު ކުރާނީ؟ ލޭބަ އަގުބޮޑު ކުރާނީ އެކްސްޗޭންޖް ރޭޓްގެ ފުލް އިމްޕެކްޓް އިނގި އެ ސްޓޭބަލައިޒް ވީމަ. ދެން އަދި މިހާރު މި އެކްސްޗޭންޖް ރޭޓް ފްލޯޓް ކުރީމަ މާކެޓް ވެސް، އަގުތައް ވެސް ވޮލަޓައިލް ވެއްޖެ ނޫންތޯ؟ އެކަމް އޭޗި އަދި އަންނާނެ އެއް އަގަކަށް. މިހާރު އަގުގެ ތަފާތު އެއް ފިހާރަ އަނެއް ފިހާރަ ދޭތެރޭގަ ތަފާތު ވަރަށް ބޮޑެއްނު. އެކަމަކު އިރުކޮޅެއް ވީމަ އޭގެ އަގުތައް އައިސް ހަމަޔަކަށް އެޅޭނެ. ތިން މަހެއް ވެލީމަ ސަރުކާރުން މި ދެކެނީ އޭގެ އަގުތައް އައިސް ހަމަޔަކަށް އެޅޭނެ. އެޅުނީމަ ދެން އިންފްލޭޝަން ހުރި ރޭޓެއް ބަލާނެ. އިންފްލޭޝަން މިހާރު ހުރީ އިނގޭތޯ 8% އެންޑް ރައިޒިން. އެކަމް އެއީ 2006ގަ 12ގަ ހުރި. މިކަހަލަ ގޮތަކަށް އިންފްލޭޝަން އުޅުނީ މިހި. އެ ހަމަ އަބަދުވެސް އޭނަ އުޅޭ ގޮތް. މީ 12. މީ ހަމަ އެއްގޮތަކަށް މީނިއާ ދޭތެރޭ ކަންބޮޑުވެސް ނުވާނެ އަޅުގަނޑެއް. މީ ނުވައެއް. 10އެއް. މިހާރު އަނެއްކާ މިދިޔަ މީނަ މިތަނަށް. 11. މީ 12%. ދެން މިހާރު އަނެއްކާ 11ގަ މި އަޅުގަނޑުމެން މި އުއްމީދު މި ކުރަނީ މި ކަހަލަ ގޮތަކަށް މީނަ އުޅޭނެ ކަމަށް. އިނގޭ މި ދޭތެރެއަށް އަދި އެ އިތުރު ކަމެއް ކޮށްގެންތާ މި އުޅެނީ ދެއްތޯ؟ އެހެމަ އެ އަދި ވޮޝް އައުޓް އަދި އިތުރަށް އެއްބުރު ޖެހީމަ ބާޒާރު މިހާރު އެއްކަލަހެންނޭ ވާނީ އިނގޭތޯ؟ މާވަރަކަށް ގޮސް 215 ރުފިޔާ ކޯސްޓް ކިރު ދަޅެއް އަގުބޮޑުކޮށްލީ. ބޮޑުކޮށްލީމަ އޭގެ ފަރާގެން އެބައިންތާ ކޮންމެސް ކްލީންއެއް ކަންނޭނގެ އެހެން ކިރެއް އެބައުޅޭ. އެހެންނޫންތޯ؟ އޭނަ އެބަ ވިއްކާ ހަމަ މީނަ ވިއްކާ 102ކަށް. ދެން ތިހާ ޕްރައިސް ސެންސިޓިވް ވިއްޔާ އޭނަ އަންނާނެނު މީތި ގަންނަން. އެހާ ބޮޑު މައްސަލައެއް އެކަމުގަ އުޅޭ ކަމަށް ވަނީ ވިއްޔާ. އެކަމަ ހިޔެއްނުވޭ އުޅޭހެނެއް. އެއީ އިމްޕޯޓް މަދެއް ނުވޭ. އިމްޕޯޓް މަދެއް ނުވޭ. މައްސަލައަކީ ހަމަ ވަޒީފާގެ ފުރުސަތު ހަމަ މިކަން ނުވެގެން ހަމަ. އެހެންވީމަ ހަމަ ކުރަންޖެހޭ ކަމަކީ ހަމަ ކޮންމެ ގޮތެއް ހަދާފަވެސް ބޭންކުތަކުގަ ހުރި ލާރި އާއްމުންނަށް ލިބޭނެ ގޮތް، ވިޔަފާރިވެރިންނަށް ލިބޭނެ ގޮތް ހޯދާދިނުން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން ގްރޭޑް 10ގެ ކުދިންނަށް ކޮންމެސް މިންވަރަކަށް ކޮންމެސް އެއްޗެއް އޮޅުން ފިލާފި ކަމަށް. ދެން އަޅުގަނޑަކީ ޓީޗަރެއް ވެސް ނޫން، އަދި އަޅުގަނޑަކީ މިކަން އެހާ ބޮޑަކަށް ދަންނަ މީހެއް ވެސް ނޫން. އެކަމް މިދިޔަ 2 އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑަށް ދިމާވި ކަންކަމާ ކުރެވުނު ކަންކަމުގެ އަލީގަ އަޅުގަނޑަށް އިނގުނު އެއްޗެއް އަޅުގަނޑު މި ކިޔާދިނީ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން މި ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު، ރާއްޖޭގެ އިކޮނޮމީ މި އަންނަނީ ވަރަށް ބޮޑަށް ބަދަލުވަމުން. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ގެނައީ ސިޔާސީ ބަދަލު. އެއީ ގާނޫނު އަސާސީއާ ބާރުތައް ވަކިކުރުމާ ޝަރީއަތުގެ ނިޒާމާ މި ބަދަލުތައް ގެނައީ. ދެން އެ ސިޔާސީ ބަދަލުތައް ގެނެއްސަ އޭރު ފުރުސަތު އެބޮތް ބޮޑެތި އިޤްތިޞާދީ ބަދަލު ގެނެވުމުގެ. އެއީ މި ސިޔާސީ ބަދަލުން ލިބުނު މީޑިއަމްސް، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، އެއްވެ އުޅުމުގެ މިނިވަންކަމާ، ސުލްހަވެރި ސިޔާސީ ހަރަކާތުގެ މިނިވަންކަމުން އެބަ ބަދަލެއް ގެންނަންވީމަ، އެ ކޮމިއުނިކޭޓް ވެސް ކުރެވޭ، އެ ވާހަކަ ވެސް ދެކެވޭ. އަދި އެއާ ގުޅިގެން ދެން ވާނެ ގޮތްތައް ވެސް ސިޔާސީ ލީޑަރުންނަށް ވެސް އެބަ އިނގޭ. އެހެންވީމަ މިހާރު ސަރުކާރުން އަޅުގަނޑުމެން އުއްމީދުކޮށްގެން މި އުޅެނީ މި ބޮޑު އިޤްތިޞާދީ ބަދަލެއް ގެންނަން. ދެން އެ ގެންނަ އިރުގަ ވަރަށް ވާހަކަ ވެސް ގިނަވާނެ. ދެން އެކަމަކު އަޅުގަނޑެއް ނުދެކެން މީގެން ޖުމްލަކޮށް އަޅުގަނޑުމެންނަށް މާ ބޮޑެތި ގޯސްތަކެއް ވެދާނެ ކަމަކަށް. އަދި އަޅުގަނޑަކަށް އެގޮތަކަށް ލަފައެއް ވެސް ނުލިބޭ. އެހެންނަމަވެސް އެބަ ހުރި ދެން ކޮންމެ ކަމެއްގަވެސް އުޅޭނެތާ ޑައުން ސައިޑް. އެކަންކަން އެބަހުރި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.